స్ట్రెంగ్త్. ఆత్మ ద్వారా శరీరం జయించమన్నాడా, శరీరం ద్వారా ఆత్మను జయించమన్నాడా? ఆత్మ ద్వారా శరీరమును జయించమని వాక్యం చాలా స్పష్టముగా, ఆత్మ బలము నీకు కావాలి. ఆత్మ ద్వారా నీవు వెలిగించబడాలి. నీ ఆత్మను వెలిగించుకోవడం అంటే ప్రతిదినము నీవు ఉదయకాల ప్రార్థన చేయాలి. దేవుని సన్నిధిలో నీవు సమయం గడపాలి. దేవుని వాక్యం ద్వారా ప్రతిదినము బ్రేక్ఫాస్ట్, లంచ్ అండ్ డిన్నర్ యూనిట్ దేవుడు వాక్యమును నీవు తినాలి. మనుషుడు రొట్టె వల్ల మాత్రమే కాదు, కానీ దేవుని నోట నుండి వచ్చే ప్రతి మాట నుండి శక్తిని పొందుకున్నాం. ఫస్ట్ యూ నీడ్ టు స్ట్రెంగ్థెన్ యువర్ స్పిరిట్. అది బలం పొందుకుందాం. అందరు బలహీనులే ఎక్కడ ఉన్నవారు, యూదులందరూ కూడా. నెహెమ్యా వెళ్ళిన ప్రాంతం అందరూ బలహీనులే, కానీ నెహెమ్యా చెప్పిన ధైర్యమును బట్టి రండి, మన మంచి కార్యములను మనము, దేవుని కార్యము, నువ్వు నూతన బలము తెచ్చుకో, ఆ బలమును మనం పొందుకుందాం పద. లెట్స్ హ్యావ్ ద స్ట్రెంగ్త్ అండ్ విల్ గో బ్యాక్ అండ్ కన్స్ట్రక్ట్ ఇట్ అగైన్. మరలా తిరిగి కడదాము రండి. వారు బలము తెచ్చుకొని అప్పుడు దేవుని ఆలయం ఆ కార్యం చేయడానికి వారు వెళ్ళారు. ఈ దినం మరొకసారి దేవుడు మనకు జ్ఞాపకం చేస్తున్నాడు. ఏమైనా జ్ఞాపకం చేస్తున్నాడంటే, ఈ సమయంలో ఈ ప్రపంచంలో అందరూ కూడా భయంకరమైన మరి అపాయకరమైన స్థితిలో ఉన్నారు. ఎవరికి ఎప్పుడు వస్తుందో ఎవ్వరు కూడా ఎక్సెప్షన్ లేదు. దేవుని దృష్టిలో అందరూ సమానులే, కానీ దేవుని ఆజ్ఞను అతిక్రమిస్తే అది పాపమునకు దారితీస్తుందని గ్రహించాలని ప్రభుపేటను మనవి చేస్తున్నాను. రెండవదిగా, ఈ క్షణాల్లో కూడా తన బిడ్డలను చేయి విడవని దేవుడు. ఎప్పుడు నీవు మరి ఆయన సన్నిధిలో ప్రార్థించినప్పుడు, ఉపవాసం ఉండి నువ్వు మొరపెట్టినప్పుడు, ఆయన శక్తి నిన్ను పొందుకోవాలని నువ్వు ఆశపడినప్పుడు, ఆయన రక్తము చేత ప్రతినిత్యము నీవు ప్రకారంగా ఉండాలని ఆశపడినప్పుడు, నీ బలమును నీవు నూతనంగా తెచ్చుకున్నప్పుడు ఎవ్వరు కూడా నిన్ను ముట్టలేరు. హల్లెలూయా. ఏ శత్రువుకు కూడా నీ మీద అధికారము లేదు. ఏ వైరస్ కూడా నీకు, ఇది ఒక్కటే వైరస్ కాదండి, సో మెనీ ఆర్ టు దేర్ ద లైన్ వస్తూ ఉంటాయి, అన్ని పోతానే ఉంటాయి. కానీ ప్రతిసారి సైతాను నీ మీద దాడి చేస్తున్నప్పుడు, ప్రతిసారి నీ యొక్క ప్రాకారంలో కొల్లగొట్టి నీ గుమ్మంలో కాల్స్తున్నప్పుడు నీవు గ్రహించాల్సింది ఏంటంటే, నేను బలహీనముగా ఉన్నానని నీవు గ్రహించాలి. మొదట ఒక వ్యక్తి గ్రహించాలి, తర్వాత కుటుంబం అంతా గ్రహించాలి, తర్వాత సంఘం గ్రహించాలి, తర్వాత రాష్ట్రము, దేశము అందరూ కూడా గ్రహించాలి. దేవునిలో మనము చాలా బలహీనముగా ఉన్నామని. దేవుని బిడ్డలను దేవుడు ఎప్పుడు కూడా విడిచిపెట్టాడు. కనుక ఈ దినం నెహెమ్యా ద్వారా మనతో చాలా స్పష్టంగా దేవుడు ఏం మాట్లాడుతున్నాడంటే, నీవు నడుము కట్టుకొని తిరిగి నీ ప్రాకారములను కట్టుకొనుము, ప్రాకారమును నీవు మరలా కట్టుకొనుము. ఏవేవి పోగొట్టుకున్నావో, నువ్వు పరిశుద్ధతను పోగొట్టుకుంటే ఇదే మంచి సమయము, మరలా పరిశుద్ధతలోకి రా. కుటుంబ ప్రార్థన లేకుండా నీ కుటుంబం ఉంటే మరలా కుటుంబ ప్రార్థన ప్రారంభించి దేవునికి ధూపము ఎగిసిపడేటట్లు సహాయం చేయి. ఆలయంలోకి వెళ్ళలేకపోతూ ఉంటే ఇదే సమయము. తర్వాత అయ్యా మొరపెట్టాలి, తండ్రి ఈ స్థితి దాటినాక నేను ప్రతి వారం నేను ఈ సన్నిధిలో కనిపిస్తానయ్యా. ఇంకా ఏ స్థితి, ఆత్మీయంగా వాక్యం చదువుకోలేకపోతున్నావేమో నీవు, ఒకవేళ దానిని తిరిగి కట్టుకోమని దేవుడు ఈ మంచి సమయాన్ని అనుగ్రహించాడు. మరి ఇతరులతో సహవాసంలో ఉండలేకపోతున్నాడు, నీ సహోదరులతో సహవాసంలో ఉండాలని దేవుడు మరలా దానిని తిరిగి కట్టుకోమంటున్నాడు. ఏ విషయంలో, దేవుని విషయాలే సుమా. ఐఎమ్ నాట్ టాకింగ్ అబౌట్ ద వరల్డ్లీ థింగ్స్. గాడ్ విల్ గివ్ వరల్డ్లీ థింగ్స్. హీ నోస్, హీస్ అవర్ ఫాదర్. రిటర్న్ అయితే రాయినివాడు, చేపనడితే పామునియాడు దేవుడు, ఆయనకి తెలుసు. కానీ దిస్ అ ప్రొసీజర్. ట్రై టు అండర్స్టాండ్ ద గాడ్స్ పవర్ నౌ. ఈ దినం నుంచి మన కుటుంబాలని తిరిగి కట్టుకుందాము, పడిపోయిన మన ఆత్మీయ స్థితిని తిరిగి కట్టుకుందాము, బలహీనమైన మన యొక్క శారీరక బలహీనతలు ఆత్మ ద్వారా జయించడానికి, బలము తెచ్చుకోవడానికి ప్రయత్నము చేద్దాం. దేవుడు అట్టి ఆత్మ బలమును, ఆత్మశక్తిని మనందరికీ దయచేయునుగాక. ఆమేన్, ఆమేన్.